హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మీకోసం మైక్రోవేవ్లోన అప్పడాలు మరియు వడియాలు వితౌట్ ఆయిల్ ఏ విధంగా చేసుకోవాలని చెప్పేసి నేను క్లియర్గా చూపించడం జరిగిందనమాట. వీడియో అయితే చివరిగా చూడండి, నచ్చితే లైక్ చేయండి. కంపల్సరీ అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకేనా, మీరు అప్పడాలు అయితేనేమి వడియాలు అయితేనేమి మైక్రోవేవ్లోన వేసేటప్పుడు ఒక్కొక్కటి విడివిడిగా ఎన్ని పడతాయి అనమాట, ఎన్ని క్వాంటిటీ వేయాలని చెప్పేసి ఏం లేదనమాట. మనకు విడివిడిగా ఎన్ని అక్కడ ప్లేట్లోన గ్లాస్ ప్లేట్ ఉంటుంది కదా, బౌలు, ఆ గ్లాస్ ప్లేట్లోన ఎన్ని పడతా అని పెట్టేసి జస్ట్ పవర్ ఆన్ చేసి స్టార్ట్ బటన్ నొక్కగానే అది 30 సెకండ్స్ టైం అనేది తీసుకుంటుంది అనమాట. ఈ 30 సెకండ్స్ టైంలోనే మనకు అది చాలా బాగా పొంగుతుంది అనమాట. బట్ ఇక్కడ గమనించాల్సింది ఏంటంటే, మనకి నూనెలో వేస్తే చాలా మెత్తగా ఉంటుంది అనమాట. అదే ఈ మైక్రోవేవ్లో చేస్తే మీకు గట్టిగా ఉంటుంది అనమాట, అంత మెత్తబడదు. బట్ తినొచ్చు అనమాట. వితౌట్ ఆయిల్ మనకు హెల్త్ కూడా మంచిది కాబట్టి ఈ విధంగా చేసుకొని తినొచ్చు అనమాట. ఇది ఫ్రెండ్స్, వీడియో నచ్చింది అనుకుంటా. నచ్చితే లైక్ చేయండి. కంపల్సరీ అయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని ఎంకరేజ్ చేయండి ఫ్రెండ్స్. ఓకేనా, థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో. బాయ్ బాయ్.